구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 수염 꿈은 꿈의 상징성과 상황에 따라 다양한 의미를 가질 수 있습니다. 수염은 전통적으로 권위, 지혜, 성숙함을 상징하며 꿈에서 수염이 등장하는 것은 이러한 특성들을 반영할 수 있습니다. 또한 수염은 남성성을 나타내기도 하며 꿈을 꾸는 사람의 자존감, 자아상 또는 삶의 특정 측면에서의 변화나 성장을 암시할 수 있습니다. 수염은 오래전부터 권위와 지혜를 상징하는 요소로 여겨져 왔습니다. 특히 나이가 들면서 자연스럽게 나는 수염은 삶의 경험과 연륜을 나타내며 이러한 상징성이 꿈 속에서도 반영될 수 있습니다. 따라서 수염이 꿈에 나타난다면 꿈을 꾸는 사람이 스스로를 지혜롭거나 권위 있는 인물로 생각하고 있거나 그러한 면을 추구하고 있음을 나타낼 수 있습니다. 수염은 성숙함을 상징하기도 합니다. 특히 청소년기에서 성인기로의 전환 과정에서 나타나는 수염은 성장이 이루어지고 있음을 나타내며 이는 꿈 속에서 꿈을 꾸는 사람의 내면적 성장을 상징할 수 있습니다. 예를 들어 자신의 수염이 자라는 꿈을 꾼다면 이는 꿈을 꾸는 사람이 삶에서 성숙함을 추구하고 있거나 스스로가 더 성장하고 있음을 의미할 수 있습니다. 수염은 남성성을 대표하는 상징물 중 하나입니다. 꿈 속에서 수염을 보고 있거나 수염이 나는 꿈은 남성성에 대한 인식이나 자아에 대한 인식과 관련이 있을 수 있습니다. 남성의 경우 자신의 남성성을 확립하거나 자존감을 나타낼 수 있으며 여성의 경우 남성적인 특성을 받아들이거나 그러한 특성에 대한 불안감을 반영할 수 있습니다. 수염은 권력과 통제력을 상징하기도 합니다. 과거부터 권위 있는 사람이나 지도자들이 수염을 기르는 모습은 꿈에서도 그러한 상징성을 반영할 수 있습니다. 따라서 수염이 있는 꿈은 현실에서 자신이 권력을 추구하거나 삶에서 더 많은 통제권을 갖고자 하는 욕구를 반영할 수 있습니다. 반대로 수염을 깎는 꿈은 이러한 권력이나 통제력을 포기하거나 잃어버리고 있음을 나타낼 수 있습니다. 수염이 자라는 꿈은 꿈을 꾸는 사람이 성숙해지거나 지혜를 얻고 있음을 나타낼 수 있습니다. 이는 인생의 중요한 단계를 맞이하고 있음을 암시할 수 있으며 스스로의 능력이나 자아에 대한 인식이 커지고 있음을 나타냅니다. 특히 빠르게 자라는 수염은 갑작스러운 변화나 성장의 과정을 상징할 수 있으며 자신이 예상하지 못했던 방향으로 삶이 전개되고 있음을 의미할 수 있습니다. 수염을 깎는 꿈은 일반적으로 변화나 새 출발을 상징합니다. 이는 자신의 모습을 새롭게 하고자 하는 욕구를 나타낼 수 있으며 과거의 자신을 정리하고 새로운 모습으로 거듭나고 싶어하는 마음을 반영할 수 있습니다. 수염은 권위와 권력을 상징하기도 하기 때문에 수염을 깎는 꿈은 자신의 권력이나 책임감을 내려놓고 싶어하는 심리적 상태를 나타낼 수도 있습니다. 흰 수염은 지혜와 경험을 상징합니다. 꿈에서 흰 수염이 나는 것은 꿈을 꾸는 사람이 자신의 삶에서 큰 깨달음을 얻거나 새로운 지식을 얻게 됨을 의미할 수 있습니다. 이는 나이와 관련이 있을 수도 있지만 단순히 나이가 들었다기보다는 정신적 성숙과 깊은 통찰력을 얻는 것을 상징합니다. 또한 흰 수염이 나는 꿈은 중요한 결정을 앞두고 있거나 인생에서 중요한 전환기를 맞이하고 있음을 나타낼 수 있습니다. 여성이 수염이 나는 꿈을 꾸는 경우 이는 종종 내면의 남성적인 특성, 즉 자신감, 리더십 또는 권위에 대한 상징으로 해석됩니다. 여성의 꿈에서 수염이 난다는 것은 꿈을 꾸는 여성이 자신의 삶에서 더 많은 통제권을 가지려 하거나 자신의 강인한 면모를 드러내고 싶어 할 때 나타날 수 있습니다. 그러나 이 꿈은 때로는 성 역할에 대한 혼란이나 갈등을 나타내기도 합니다. 수염이 엉키거나 정돈되지 않은 꿈은 삶에서의 혼란스러운 상황이나 갈등을 상징할 수 있습니다. 이는 자신의 감정이나 생각이 복잡하게 얽혀있음을 나타낼 수 있으며 중요한 결정을 내리지 못하고 혼란스러워하는 상황을 반영할 수 있습니다. 또한 수염이 엉키는 꿈은 직장, 가정 또는 인간관계에서의 복잡한 문제를 상징할 수도 있습니다. 수염을 다듬는 꿈은 자신의 삶을 정리하고자 하는 욕구를 나타냅니다. 이는 일상생활에서 질서를 찾고 자신의 모습을 더 정돈되게 하려는 의지를 상징할 수 있습니다. 또한 수염을 깔끔하게 다듬는 꿈은 꿈을 꾸는 사람이 자신의 외모나 사회적 이미지에 신경을 쓰고 있음을 나타낼 수 있습니다. 이는 직장이나 사회적 상황에서 자신을 더 나은 모습으로 보이려는 노력의 반영일 수도 있습니다. 수염은 자아, 정체성을 나타낼 수 있습니다. 꿈속에서 수염을 보고 있거나 수염이 나는 장면은 자신의 자아, 정체성, 특히 남성성이나 권위, 자존감과 관련된 측면을 상징할 수 있습니다. 이는 자신을 어떻게 인식하고 있으며 자신이 어떻게 보이기를 원하는지를 나타낼 수 있습니다. 수염 꿈은 권력과 책임감에 대한 내면의 태도를 반영할 수 있습니다. 예를 들어 수염이 멋지게 자라는 꿈은 자신이 권력이나 책임을 잘 감당하고 있다는 자신감을 나타낼 수 있습니다. 반대로 수염이 깎이거나 엉키는 꿈은 책임감에서 벗어나고 싶어하거나 삶에서의 역할에 대한 부담감을 느끼고 있음을 나타낼 수 있습니다. 수염 꿈은 내면의 남성적, 여성적 특성 간의 균형을 상징하기도 합니다. 남성적인 특성은 강인함, 리더십, 결정력을 나타내며 꿈속의 수염은 이러한 특성을 반영할 수 있습니다. 그러나 이 균형이 깨질 때, 예를 들어 여성에게 수염이 나는 꿈은 성 역할에 대한 혼란이나 내면의 갈등을 나타낼 수 있습니다. 수염이 자라는 꿈 한 남성은 빠르게 수염이 자라는 꿈을 꾸었습니다. 그는 최근 새로운 직장에서 리더십 역할을 맡게 되어 많은 책임을 느끼고 있었습니다. 이 꿈은 그의 내면에서 권력과 책임을 받아들이고 있으며 성숙해지고 있음을 나타낸 것이었습니다. 빠르게 자라는 수염은 그가 자신의 새로운 역할에 적응하고 자신감을 키워가고 있음을 상징했습니다. 수염을 깎는 꿈 한 남성은 오랜만에 수염을 깎는 꿈을 꾸었습니다. 그는 최근 큰 프로젝트가 끝나면서 오랜 기간 동안의 스트레스와 긴장에서 벗어나고 있었습니다. 수염을 깎는 꿈은 그가 새로운 시작을 준비하고 있으며 자신의 과거의 역할과 책임을 내려놓고 새로운 모습을 갖추려는 의지를 나타냈습니다. 흰 수염이 나는 꿈 한 중년 남성은 갑자기 자신의 수염이 하얗게 변하는 꿈을 꾸었습니다. 그는 최근 중요한 결정을 앞두고 있었으며 그 결정을 내리기 위해 많은 고민을 하고 있었습니다. 흰 수염이 나는 꿈은 그가 이러한 결정에서 지혜를 발휘해야 하며 인생의 중요한 단계에 접어들고 있음을 상징했습니다. 가짜 수염을 다는 꿈 꿈 속에서 얼굴에 가짜 수염을 단다는 것은 당분간 내주자의 협력을 얻거나 자기 일에 보호망을 치게 될 것임을 암시하는 것이다. 길고 흰 수염을 가진 노인을 만나는 꿈 길고 흰 수염을 가진 노인을 만나는 꿈을 꾸게 되면 인품이 훌륭하거나 확실히 높은 사람을 만나 그의 가르침을 듣게 된다. 길었던 수염이 갑자기 짧아지는 꿈 자신의 실수로 인해 망신당할 일이 생기게 된다. 또는 집안에 근심 걱정할 일이 생기게 된다. 까만 수염이 갑자기 희끗희끗하게 변하는 꿈 수염의 새치가 생기는 꿈 손아래 사람으로 인해 손해를 보게 된다. 특히 자식 문제로 인해 근심 걱정하게 된다. 눈썹이나 수염 등 몸에 있는 털을 깎는 꿈 부모와 자식 상사와 부하 협조자 등을 잃게 되고 신분이나 체면에 손상이 있다. 다른 사람의 수염이 땅에 길게 늘어진 것을 보는 꿈 큰 업적을 남기거나 큰 권력을 행사하는 일에 관계하게 된다. 다른 사람이 자신의 수염을 뽑는 꿈 다른 사람에게 망신이나 봉변을 당할 일이 생기게 된다. 머리카락과 수염이 갑자기 빠지거나 희끗희끗한 반백이 되어버리는 꿈 손아래 사람들이나 자손과 연관된 근심 내지 손실이 발생하게 된다. 멋진 수염이 나 있는 꿈 구기영화를 가져올 길몽 지위가 높아지고 재물이 들어오는 꿈 상대방이 자신의 수염을 쓰다듬는 꿈 상대방이 자신의 성품에 만족하거나 장기를 과시하는 것을 보게 된다. 수염과 눈썹이 깎이거나 뽑히는 꿈 목과 품위를 상징하는 수염과 눈썹이 깎이거나 뽑히는 꿈은 금전적으로 당신이 손해를 보게 될 것임을 암시하는 꿈이다. 예상하지 않았던 일로 손해를 보고 지출이 늘어나게 되므로 경제적인 부담이 느껴질 것이다. 타이에 의해 면도를 하게 되는 꿈도 마찬가지이다. 수염과 머리카락이 빠졌다가 다시 나는 꿈 노인은 장수하고 환자는 병세가 호전되어 회복된다. 수염과 머리카락이 온통 하얗게 보이는 꿈 수염과 머리카락이 온통 하얗게 보이면 자식에게 근심이 있다. 수염에 새치가 생기는 꿈 아랫사람 특히 자식에게 근심이 생길 징조의 꿈이다. 수염을 거칠게 대충대충 깎아버리는 꿈 부부나 정부와의 불안에 지풍파가 생기게 된다. 수염을 기르는 꿈 수염을 기르는 꿈을 꾸게 되면 재물운이 생겨 생활이 여유롭고 풍요로워질 징조다. 수염을 기르는 꿈 수염이 자라거나 없던 수염이 생기는 꿈 재물운이 상승하여 재물이 쌓이게 되고 생활이 점점 여유롭고 풍요로워진다. 또는 장사를 하여 큰 돈을 벌게 되거나 수입이 늘어나게 된다. 수염을 멋지게 기르는 꿈 수염이 멋져서 만족하는 꿈 주위가 오르거나 큰 재물과 명성을 얻게 된다. 수염을 불에 그슬리는 꿈 사고나 손재수 등으로 재물의 손실을 가져온다. 수염을 불에 태우거나 보기 흉하게 불에 그을리는 꿈 재물이나 직장과 연관된 좋지 못한 일이 발생하거나 말썽, 손재, 사고 등 굳은 일에 부딪히게 된다. 수염을 뽑는 꿈 수염을 뽑는 것은 그런 것들에 지장이 생기는 것을 의미한다. 친구나 친척들과 거리가 멀어지거나 친구를 잃게 될 수도 있는 좋지 않은 꿈이다. 수염을 특이하게 기르거나 황금색 수염이 자라는 꿈 수염을 특이하게 기르거나 황금색 수염이 자라는 꿈을 꾸게 되면 재운이 있을 길몽이며 권유어 의상이 높아진다는 암시다. 수염이 긴 백발 노인이 샘물을 떠준 꿈 근심과 만병이 사라지고 생각지도 않았던 재물이 생길 진초 수염이 길게 자라거나 없던 수염이 생기는 꿈 수염이 길게 자라거나 없던 수염이 생기는 꿈을 꾸게 되면 생활의 권유 호전되어 재물이 쌓이고 명예가 따른다. 수염이 불에 타 그을리는 꿈 직장이나 사업과 관련해서 사고가 발생하게 된다. 물건을 잃거나 금전적인 손해를 당할 수 있다. 수염이 쑥쑥 빠지는 꿈 수염이 쑥쑥 빠지는 꿈을 꾸게 되면 근심 걱정이 그칠 날이 없음을 뜻한다. 수염이 곱슬머리처럼 꼬불거리는 꿈 생각지도 못한 사건, 사고 등이 발생하여 어려움을 겪게 된다. 아내나 애인이 수염 난 모습을 보는 꿈 아내나 애인에게 기가 눌리게 되거나 주눅들 일이 생긴다. 안진 키가 하늘에 닿을 듯하고 수염이 엄청 긴 거인을 본 꿈 자신에게 매사 도움이 될 만큼 실력 있고 덕망이 있는 협력자를 만나 이익을 얻게 될 짐초 여자 직원의 얼굴에 수염이 난 꿈 주로 수염이 나 있는 그 직원으로 인해 당신이 곤란해질 수 있음을 암시한다. 그 사람의 실수로 당신이 피해를 볼 수도 있고 거짓말이나 모함으로 당신이 힘든 처지에 놓이게 될 수도 있다. 일단은 그 사람에 대해 조심할 필요가 있으며 전혀 그렇지 않다면 그 여직원으로 상징되는 어떤 인물에 관계된 일일 수도 있다. 인중에 난 수염이 곱고 깨끗해 보이는 꿈 마음이 안정되고 하는 일마다 순조롭게 진행되어 뜻밖의 재물이 들어오게 된다. 집안이 행복해진다. 자기 수염을 쓰다듬고 있는 사람을 보는 꿈 다른 사람의 자랑이나 으스대는 모습을 보게 된다. 자기의 수염을 면도하는 꿈 금전적 손실이나 돈 때문에 근심이 생기는 꿈 자신의 수염을 스스로 꼽는 꿈 물질적인 손해나 금전적 손실을 당하게 되며 돈 때문에 근심 걱정도 따르게 된다. 또는 배우자나 연인과의 갈등하게 되며 사이가 나빠지게 된다. 자신의 얼굴에 수염이 난 꿈 자신의 얼굴에 난 수염이 멋진 수염이었다면 이는 길몸이다. 수염을 기르는 것은 멋과 품위를 상징하므로 자신의 신분이나 인격이 높아짐을 상징한다. 자신이 수염을 뽑거나 누군가에게 수염을 뽑히는 꿈 자신이 수염을 뽑거나 누군가에게 수염을 뽑히는 꿈을 꾸게 되면 외로움과 금전적 손실로 괴로움을 겪는다. 또한 영무 모를 사건이 발생하여 부담이 된다. 직장 동료 여직원이 얼굴에 수염이 난 꿈 동료 여직원이 자신을 위기에 빠뜨릴 수 있으므로 주의해야 한다. 콧수염이 길게 난 꿈 국이 공명하고 입신 출세한다. 집안에 경사스러운 일이 있고 재물과 돈이 들어온다. 하얀 수염이 길게 난 꿈 수명장수하며 국이 공명하고 매사의 행운과 기론이 확 트이게 된다는 것을 암시한다. 입하, 승진, 합격, 당선, 승리, 논문통과 학회, 자격취득, 발명, 창작, 행운 등이 있다. 하얀 수염이 풍성하게 나는 꿈 오랫동안 원하던 일이 이루어지게 된다. 황금빛 수염이 자라는 꿈 금전운이 따르게 되며 생활이 넉넉해진다. 또는 사회적 지위와 권위가 높아진다. 흰 수염에 산신령이 나타나 자신에게 미소 짓는 꿈 흰 수염에 산신령이 나타나 자신에게 미소 짓는 꿈을 꾸게 되면 농부나 상인이 이런 꿈을 꾸면 풍년이 들거나 큰 수입을 올리게 된다. 흰 수염이 길게 늘어진 것을 보는 꿈 일이 크게 되고 존경을 받게 된다.